분사십시오 자, 김풍은 지금 돼지고기를 바짝 튀기고 있네요. 또 넘친다, 또 넘친다. 자, 그리고 건져냅니다. 저 정도면 너무 튀겨진 거 아니에요? 저거는 어떻게 빨대로 빨아먹죠? 저 기름을 빠는 거 아닐까 혹시? 고기는 안 쓰고 기름만 쓰나요? 네. 기름만 쓴다고요? 쓴다고? 아니, 고기 쓰지 왜 안 써? 빨리 해. 저 뭐야? 돼지를 튀겼던 기름을 저기다 부었어요. 아, 너무 지저분한 거 아니에요? 아, 또 나갑니다. 김남일 심판. 아, 기름을 제조. 기름을 제조. 그렇게. 얘도 물 내려야 될 것 같습니다.